ส่งงาน มาส่งไว้ แบบนี้แล้ว ในบ้านเฮาตะกี้เฮาบ่าวรถไถไปแก่เข้าเฮือนเขาอย่างเนาะ เวลานี้เฮาแก่เอาเอง เฮา แก่เองเนาะ รถไถไปแก่เอา หากินตามทางบ่ เออ ตามทาง ตาม เอาไฮ่นา เด้ ไฮ่นาขุดเอาเด้ เฮาไปขอนำนาเพิ่นนะ แต่ว่าเฮาไปเอา เฮาไปชวนเอา ชวนเอาหม่องมันนูนน่ะนะ หม่องใดมันนูนเฮาก็ชวนเอา ชวนปลาจิ้งจกนึงเนาะ ชวนจุ้ยจุ้ยไปหม่องมันนูนได้ หรือว่าปรับนาให้เพิ่นพร้อมนะ ว่าซั่นน่ะ ปรับนาให้เพิ่นพร้อม นามีแต่เอาตามทางเลย ทางบ่ ทางบ่ ไหล น้ำไหล เนาะ เตี้ย เอาแล้ว ใช่นั่น มาแม่ เอาปลาโจรจับไปแล้ว บ่ย่านโจรบ่ เว้ย คือมาดิ้นผู้เดียวบาดนี่ มานั่งเบิ่งเฮือนงามนี่นะ ไปไป คำว่า พากันไปคนบล็อกลงหูไป เฮ็ดหยังผู้เดียว เฮ็ดหยังอันนี้น่ะ มาดีอยู่ป่าอยู่ดอนบาดนี้ สบายดีก่อนน้องละ สบายดี โดย เฮ็ดหยังอันนี้ เอามาดิ้นหยังอันนี้ เอามาดิ้นหยังน่ะ โอ้ นี่มันก็ฮ่มดีเนาะ นั่งดิ้นนี่ก็ได้ กินข้าวกับหยังมื้อนี่ ลวกหมี่ ทางเพิ่นก็มาเฮ็ดเวียกแซวๆ อยู่พี่น้องเอ้ยเนาะ โดย กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน เบิดทุกๆ ท่านเนาะ บ่ว่าสิอยู่ฝั่งลาว ฝั่งไทย หรือทางต่างประเทศ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย เอา พบพ้อกับช่องบ่าวบุญเผย มื้อนี้ก็อยู่เฮือนของทางน้องเตี้ย น้องโม พี่น้องเอ้ยเนาะ มื้อนี้ก็ถือว่าทางบ่าวแสนได้พากันลงมาอัปเดตเนาะพี่น้องเนาะ อัปเดตเบิ่งเฮือนซานของทางน้องเตี้ย ทางช่างรถเพิ่นมาได้มื้อใด มื้อสองมื้อ มื้อที่สามมื้อนี้พี่น้องเนาะ เพิ่นมาได้มื้อที่สามแล้ว มาก่อแล้วก็เทพื้นเนาะ กะเกียมไว้ให้มันเสร็จสิ้นพี่น้องเนาะ สำเร็จ ได้ยินทางบ่าวแสนว่า พระอาจารย์เพิ่นว่ามื้อวันที่ 10 นี่แหละพี่น้องเนาะ มื้อวันที่ 10 ก็สิเป็นมื้อขึ้นเฮือนขึ้นซานของทางน้องเตี้ยแล้วพี่น้องเนาะ ไล่เบิ่งมื้อนี้ที่นั่น คือสิทันอยู่ดอกพี่น้องเนาะ เอา ติดตามเบิ่งนำกันเด้อพี่น้องเนาะ น้องเตี้ยเพิ่นก็สิเริ่มได้มาอยู่เฮือนซาน ขึ้นเฮือนใหม่แล้วพี่น้องเนาะ สิได้มาอยู่เฮือนหลังใหม่แล้วบัดนี้ ดีใจนำน้องเตี้ยเพิ่นเนาะ ตามเพิ่นมาเฮ็ดก็สามคนเพิ่นมามื้อนี้พี่น้องเนาะ โดยมื้อนี้ก็บ่ได้ขึ้นไปหาทางตู้โจย อาจจะเป็นมื้ออื่นเนาะพี่น้องเนาะ มื้ออื่นก็สิขึ้นไปหาทางตู้โจย น้องสายฝนเนาะ แล้วก็จะได้เข้าไปหาทางไอ้แก้วนำ บ่จัก ผู้นี้ทางบ่าวแสนว่าสิลงไปซื้อเตียง ซื้อเตียงขึ้นไปให้ไอ้แก้วเนาะ เพิ่นก็ หลังจากที่ว่าทางเพิ่นได้ที่ดินที่ดอน ปุกกะโตก ปุกกะตูบนี่ก็ทางบ่าวเพิ่นก็ยังบ่ได้ขึ้นไปหาเพิ่น บ่ได้เข้าไปหาเพิ่นเนาะ ทางน้องเบยเพิ่นก็คือว่าได้เห็นทางเพิ่นสั่งเสาสั่งหยังมาให้เรียบร้อยแล้วบ่พี่น้องเนาะ เสาเฮือนหรือเสาไฟฟ้าไฟหยังนี่แหละเนาะ ติดตามเบิ่งนำกันเด้อพ่อแม่พี่น้อง FC เนาะ ผิดพลาดประการใดก็กราบขอโทษขออภัยพี่น้องเอ้ยเนาะ บ่ว่าสิได้ขึ้นบ่มื้ออื่นสิไปไสพี่น้องเนาะ เทื่อของเบยก็ไปปลูกมันก่อนเนาะพี่น้องเอ้ย เริ่มหมอจอจั่นเข้ามาแล้วเนาะ เร่งปลูกมันให้มันแล้วก็สิออกไปไฮ่ไปนา หว่านกล้าหว่านมุ้งแหละพี่น้องเนาะ เดือน 6 ฟ้าลงแล้วบาดนี้พี่น้องเอ้ย ไปซะพี่น้องเอ้ยเนาะ มาฮอดมาถึงแล้วก็บ่เว้าหลายอย่าห่างเด้อพี่น้องเนาะ เข้าไปติดตามเบิ่งชมบรรยากาศนำกันเนาะ เฮือนของน้องเตี้ย มื้อนี้ทางช่างเพิ่นมากะเกียม มื้ออื่นน่าสิได้เทพื้นอยู่ดอกพี่น้องเนาะ เพราะว่าเพิ่นก็เทคาน แล้วก็เอาดินเข้าเนาะ เอาดินเข้า คือทางบ่าวแสนมันสั่งดินเข้ามาสามรถพี่น้องเนาะ มื้อนี้เฮาก็พากันแก่บล็อก บล็อกบ่พอ แล้วก็ซ่องลมแหน่เนาะ ไปพี่น้องเอ้ย ไปพี่น้องเอ้ยเนาะ มาฮอดมาถึงแล้วก็ เข้าไปเบิ่งชมนำกัน เฮือนสองหลังนี่บ่ธรรมดาเลยพี่น้องเนาะ แต่หลังงามเนาะ เฮือนของน้องโม เฮือนน้องเตี้ย สีแดง มื้อนี้กับบรรยากาศก็ครึ้มฟ้าครึ้มฝนแหน่จักหน่อยพี่น้องเอ้ยเนาะ บางหม่องบางพื้นที่ก็คือสิตกแล้วล่ะ แห่เพิ่นก็สิปรับไถแถวเดิ่นแถวหยังนี่แหละเนาะ บล็อกแก้ว บล็อกอันนะ ช่องลม ลายดอกไม้เนาะ ลายดอก อ๋อ ทรายเพิ่น ดินเพิ่นเอามาให้ว่านี่ คักดีเนาะ งามงามงาม สบายดีเด้อ ทั้งรถ โดย สบายดี เบิดสู่คู่สู่คน อ๋อ พากันเอาดินเข้าเลย สบายดีเด้อ ทั้งบ่าวแซน กำลัง ลังเนาะ โอ้ เพิ่นเฮ็ดคักดีนี่ เออ โอ้ เขาเนาะ แม่นไว้อยู่ ดินไฮ่นา เฮ็ดล่อแล้วอันนี้มันยังบ่โลกพวกมันบ่ เออ เอาไปดินทรายอยู่บ่ได้ได้ดินทราย แม่น โอ้ ตามไปนั่นเลย ใครดอกแห้งดีออกกำลังกายเจ้า บ่ ดินไปที่ไหนมันเหมาะสำหรับที่แบบว่า เออ ใส่พื้นไปที่ดีเนาะ แม่น ดินไฮ่นาไปนี่นะ ใช่ ถ้าเฮาเอาไปดินแบบแดงๆ ดินก้อนน่ะ มันจะได้มาได้หยังอีกเด้ ใช้มาใช้เวลา ใช้เวลา นี่มัน เออ บ่ได้ยากอะ อันนี้มันเปียกอยู่แล้วนะ แม่น ดินมันชุ่มอยู่แล้ว มีแต่ให้มันลง ให้มันเนี่ย มีแต่เฮากวดแล้วก็ทึบๆ ให้มันแน่นๆ ให้มันได้ที่เลยก็ได้แล้วเนาะ มันแน่นอยู่แล้ว มันแจ่มอยู่แล้วดินนี่นะ คักๆๆ ไวเด้อเพิ่นมาเฮ็ดเนาะ มื้อนั้นเฮาพากันมาขนปูนขนหยังลงอยู่ มามื้อนี้เป็นห้องเป็นหยังระบาดเลย โอ้ เอามาไว้มื้อนี้สิได้ป้า สิได้ป้าแล้ว โอ้ ห้องก็พอดีงามเลยเนาะ พอดีงามรถห้องก็ล่ะ ต้องห่วงแล้วกันว่า ห่วง เดี๋ยวใช้งานเป็นไว้แหละ มาจอดวันนั้นเป็น มาจอดเหมือนเมื่อเนาะ ทันกับทันแล้ว มาจอดกับทันกันแล้วป้า ว่าง่ายกันสั่งงานโทรศัพท์นะนี่พลาด รุ่นแบบบ่ได้อยู่เฝ้าบ่ บางช่างเพิ่นมีประสบการณ์กันที่ว่าอันนั้นมัน เฮาก็ต้องได้อยู่นำเนาะ เบิ่งต้องให้เบิ่งนำได้ คันบ่เบิ่งนำก็ไปคนละเรื่องกันอีกได้บัด นั่นล่ะ บอกแบบเพิ่นไปจัดการให้เรียบร้อยโลด ได้กล้ามนอนอยู่ได้เปิดแล้วนี่ก็ เด้อ เพิ่นเฮ็ดคักก็ดีเนาะ แบบ ก็เรียบร้อย ของเก็บเครื่อง ของไว้เครื่องเนาะตัวนี้เนาะ ไว้เครื่อง ไว้ ไว้เป็นห้องนอนแจ็คต่อไป ข้อยย่านเป็นห้องนอนนะข้อย เครื่องไว้ทั้งเฮือน เออ เครื่องไว้ทั้งเฮือน แต่คือว่าแล้วเพิ่นเอาเพิ่นนอนอยู่ดีก็ได้เอารถจักรเข้าไว้ในคือเก่าอะนะ เวลา ได้กินนอนทั้งเฮือน เบิ่งพี่น้องเนาะ สิออกกำลังกายก่อนนะจักบาท น้องเตี้ยจักไปทางไหนเลย กินแล่นเข้าป่าพู้น น้องเตี้ย แล่นเข้าป่าแหละ โอ้ย อาจจะดีเนาะ ดินอยู่ทางนั้นว่าลุงโจยคือบ่มีแบบนี้เนาะ ฮะ ดินว่าลุงโจยคือบ่มีแบบนี้วะ นี่อยู่เจ้าบ่จกแบบนี้ มีส่งวัน มีส่งวัน แบบนี้แล้ว ในบ้านเฮาตะกี้เฮาบ่าวรถไถไปแก่เข้าเฮือนเขาเนาะ เวลานี้เฮาแก่เอาเอง เฮา แก่เองเนาะ รถไถไปแก่เอา หากินตามทางบ่ เออ ตามทาง ตาม เอาไฮ่นาเด้ ไฮ่นาขุดเอาเด้ เฮาไปขอนำนาเพิ่นได้ แต่ว่าเฮาไปเอา เฮาไปชวนเอาหม่องมันนูนน่ะนะ หม่องใดมันนูนเฮาก็ชวนเอา ชวนปลาจิ้งจกหนึ่งเนาะ ชวนจุ้ยจุ้ยไปหม่องมันนูนได้ หรือว่าปรับนาให้เพิ่นพร้อมนะ ว่าซั่นน่ะ ปรับนาให้เพิ่นพร้อม หน้ามีแต่เอาตามทางเลย ทางบ่ ทางบ่ น้ำไหล ถ้าน้ำไหลมามัน บ้านเฮาน่ะยังอยู่ ยังได้อยู่เนาะ หน้าบ่ได้มัน มันบ่เพียงกันนะ เฮา เพิ่นให้เอาอยู่แบบว่า พอได้อยู่ พอกันได้อยู่ แต่ว่าเพิ่นก็ให้เอา เพราะว่าเพิ่นจะให้เฮาปรับเป็นหน้าให้เพิ่นเด้ เอาไปขุดให้มันเป็นนา เป็นนา เออ แม่นเป็นนาเลยนะ เป็นนาเลยนะ เลยนะ โจกหนึ่งไฮ่นาเนี่ยลง บาทมันโจกหนึ่งที่นะ บาทหนึ่งที่นะ กระโยงมาเอาตรงนี้ จะมาเอากระโยงมาบ่ได้อยู่นะ มันก็บ่ได้ เฮาก็บ่ได้เอาแล้ว เพราะว่าเฮาก็คุยกันแล้วนะ ร่วมกัน เออ เอาแบบนี้แบบนี้ไป เพิ่นก็ให้เอา โอ้ น้องก็ได้บ่ได้เอา โอ้ บ่ได้ซื้อเนาะ เออ ซื้อเลย ได้ เออ ซื้อแล้วก็เมื่อย เออ ขุดเอานี่เลย แบบโอ้ย ส่วนหลายมันแบบนั่นนะ ส่วนหลายบ้านเฮาตะกี้ส่วนหลายมีแต่แบบ เฮ็ดเป็นคนเอาเองนะ เฮือนแบบนี้เฮ็ดเองสินะ ไปไหนน้องเตี้ย เอาป่า หายากแล้ว โจรจับไปแล้ววะ เนาะ บ้านว่าไปคือแบบนี้ บ่ได้มีรถ เจ้าดินเจ้าดอนขายมื้อ ซุมื้อนี้มันก็ เขาเจ้าก็ให้ความสะดวกหลายอย่างให้แนว สร้างหลายอย่างเดียว มีเฮ็ดงานไป สร้างเอาอย่างเดียวทีนี้ แต่บ่ค่อยอยากมีปานใดแล้วล่ะวันนี้นะ เอานะ รถอยู่ สร้างรถ เอารถ สร้างรถ บ่ได้ดินไปนี่คักนะ สุดยอดเลยนะ เพิ่นเอาง่ายจะได้สำบายดี นะ เห็นด้วยอยู่ว่าผมมาบ่ได้เลย ไอ้ที่มันบ่มีนี่ก็จำเป็นนะ อันทรายอันนั้นใช้อาจจะได้เอาทรายนี่ดีนะ มันบ่มีเด้เนาะ อันนี้คือไล่ได้หอยเนาะ มันเป็นช่วงนี้เนาะ ปักเลยเนาะ เป็นช่วง เยอะเลยว่ะ ว่าแต่เวลาที่ขึ้นก็เอาพี่ครับหลังนี้แต่ว่าเนาะ หลังงานนี้เนาะ ขึ้นประมาณ 1-2-3 เดือน มันต้องขึ้นนิดนึงเนาะ แม่น นิดนึง ช่วงข้ามเนาะ มันเพื่อนมันบีบโพดยังว่าอยู่ ต่ำๆ เนี่ย เพราะว่าเสา 3 เมตรนี่ ทักหน่อยเนาะ ฮะ 3 เมตรนี่ เพราะว่าถ้า 3 เมตรตารางมันสิโล่งเด้ มันสิโล่งกว่า สูงยัง สูง แต่ว่าคันมันสิเหมาะสำหรับแบบเวลาเฮาก่อ เฮาเทพื้นที่น่ะ มันเฮาเข้าไปในปูนน่ะมันพอดีนะ มันก็ที่เฮาก็สิได้แอวมันก็สิสูงอีก นั่น สูงอีก ก็สิโล่งคือกันนะ เออ น้องเตี้ยทางใดล่ะ น้องเตี้ยไปทางไหนอะ จัก เข้าป่าโจรจับไปได้บ่จัก ไปหาน้ำมันก่อน เฮ้ย เนาะ น้องเตี้ย เอาแล้ว อยู่ใช่นั่น มาแม่ เข้าป่าโจรจับไปได้บ่ ย่านโจรบ่ เว้ย คือมาดินผู้เดียวบาดนี่ มานั่งเบิ่งเฮือนงามนี่นะ ไปไป ครับนะ พากันไปขนบล็อกลงหูไป เฮ็ดหยังผู้เดียว เฮ็ดหยังอันนี้นะ มาลีอยู่ป่าอยู่ดอนบาดนี้ สบายดีก่อนน้องละ สบายดี โดย เฮ็ดหยังอันนี้ เอามาดินหยังอันนี้ ฮะ เอามาดินหยังนะ เอามาดิน โอ้ นี่มันก็ฮ่มดีเนาะ นั่งดินนี่ก็ได้ มีข้าวกับหยังมื้อนี่ ลวกหมี่ ลวกหมี่ ใกล้แล้วเฮือนเจ้าเนาะ สิขึ้นมื้อใด ยังบ่ฮู้ ยังบ่ฮู้อยู่ ยังบ่ฮู้อยู่พุ่นน่ะเนาะ พาน้องเตี้ยหิวข้าวอีกบ่จักมื้อนี้ บ่าวมามื้อนั้นบ่เห็นมื้อน่ะ น้องเตี้ยเข้าโรงเรียนมื้อน่ะ ยังบ่ได้มามื้อน่ะ ยังบ่ได้มา มีตู้บ่ได้มานำบ่มื้อนี้ บ่ มาตอนเช้า บ่ได้มาคนเดียว บ่มากับมีตู้ น้องเตี้ยหากะมามื้อนี้บ่ ค่าสร้างมาเฮ็ดเฮือน โดย หากะมามื้อนี้พร้อมบ่าวเนาะ อ๋อ เขาเจ็บนะ เข้าไปเบิ่งนะบ่ เข้าไปเห็นนะบ่ เห็น เฮือนน่ะ เข้าไปเห็นแล้ว ของกอเพิ่นก่อน่ะ เห็นแล้ว เห็นแล้ว ตกลงแล้วบัดนี้เห็นห้องลุ่มแล้ว สินอนห้องเทิงบ่ ห้องลุ่มบาดนี้ เทิง นอนห้องเทิงคือเก่า เออ มันทันแล้ว มันก็บาดมันแล้วนี่ ได้ยินบ่แสนว่าวันที่ 10 นี่ได้สิขึ้นเฮือนเจ้า กักเกียมหยังนะบ่ นะ อันน่ะ อยู่บ้านชวน อยู่บ่อนชวน บ่อนเจ้าอยู่หั่น นี่แม่ตู้ว่า น้องเตี้ยไปหาเผิ้งวะ ได้บ่ ฮะ ว่า บ่ได้ไปบ่ซะ ได้สองดอก ได้สองดอก ดอกเป็นไง หมากไผ่ได้หลายบ่ หมากไผ่หมากแงวน่ะ หลาย หลายบ่ แต่ยังบ่ได้สุก เออ ถ้ามันสุกเนี่ยโทรบอกบ่าวเด้อ เราจะไปเอา เออ บ่าวสิมาเอา บ่าวสิมาขึ้นเองเลย หรือว่าให้น้องเตี้ยขึ้นก็ได้ น้องเตี้ยขึ้นไปหักลงมาแล้วตัวน้อยๆ บ่าวเป็นคนเก็บแล้ว กกมันสูงบ่ กกมัน สูง สูงบ่ สูง กกบักแงวอันใด เลย แถมบ่ปลายบกนี่ หมากไผ่เด้ หมากไผ่คือว่าแม่ตู้เจ้าว่าต่ำๆ ว่ะ นี่เอาก็ได้ว่ะ นี่เอาก็ได้ หวานอยู่บ่เลย หวาน มันบ่เฮืองเลยบ่เดี๋ยวนี้ หมากไผ่ก็ประมาณสูงเติบเลย เขาเจ้าคือขายแล้วทาง จะขึ้นได้หรือบ่ เจ้าเห็นทางในทางหลังเตาพุ่นบ่ ทางพุ่นบ่ บ่ อยู่ในป่าดงแหละ ฮะ อยู่ในดง เจ้าจะไปบ่ เจ้าเคยเข้าไปอยู่บ่เลย เคย ไกลเติบบ่ ไกลเติบ แต่ย่างออกทางหนทางกะซอกบ่ได้ผู้บรรทัดบ่ ตะกี้เขาออกทางหนทางย่างจนมาฮอดพี้ เออ เดี๋ยวจะมาชุก เดี๋ยวโทรบอกว่าเอาให้มาเอา เลย เขามีเฟซแชทกันอยู่หรือวะ มี มีอยู่บ่บ่าวนะ มี เออ โอเค บ่าวจะลงมาก็บ่าวแซน ชุกเดี๋ยวมาเอาเด้อ ขี่รถมาเอามากินอยู่หน้า ไปเอาหมากไผ่หมากแงวว่าน้องเตี้ยกันเด้อ น้องเตี้ยโทรมาก็เยียบเลย หมากไผ่ได้เห็นนะเป็นผู้ เป็นผู้เป็นผู้นะ เป็นกก กกสูงๆ ประมาณ กกมันประมาณนี้ เป็นกกตัวนี้ เท่านั้นบ่ ฝนบ่ได้ตกบ่ ตก ตกขึ้นบ่ได้ ตก ตกอยู่ บางมื้อก็บ่ตก อ๋อ ตกกลางคืน โดย ดีใจนำน้องเตี้ยเนาะพี่น้องเนาะ ที่จะได้ขึ้นเฮือนซานใหม่แล้ว แม่จะมาจักมื้อ คือว่าแม่จะมาตอนน่ะ ก็มา มาช่วงสงกรานต์นั่นบ่ โดย มาสี่มื้อ มาสี่มื้อ โดย มากับพ่อพร้อมบ่ มาเบิด น้องเลยเหรอ น้องเสียแล้ว บ่ได้มีไผนำเพิ่นน่ะ เออ อยู่แต่สองคนพ่อแม่ โดย เออ มาเพิ่นก็กลับไปเนาะ เออ นี่มาอัปเดตเบิ่งเฮือนซานของทางน้องเตี้ยมื้อนี้พี่น้องเนาะ ทางเพิ่นก็พากันเอาดินเข้าเอาหยังแล้วเนาะ เพิ่นก็เร่งมือแหละพี่น้องเนาะ ให้ทัน ว่าเพิ่นสิขึ้นบ้านขึ้นเฮือนน้องเตี้ยมื้อที่ 10 นี้เนาะ ถือว่าช่างรถเพิ่นก็เฮ็ด เรื่อง และความละเอียดเพิ่นนี่ว่าสุดยอดพี่น้องเอ้ยเนาะ ช่างรถเพิ่นเฮ็ดไวแล้วก็เฮ็ดงานออกมาได้ดีได้สวยเนาะ ถือว่ามื้ออื่นเพิ่นก็สิเทพื้นแล้วก็มื้อนี้ก็สิเทอยู่พี่น้องเนาะ เทแล้วก็สิโบกนำแน่มื้ออื่นนี่ว่าเนาะ คือว่าเร่งมือให้มันแล้วมื้ออื่นนะ แล้วก็ติดบกติดบานแล้วก็หามื้อขึ้นเลยๆ บาดนี้มีแต่ปรับหน้าดิน ยังน้องเตี้ยก็หาต้นมะม่วงเมี่ยงแล้วมาปลูกบาดนี้ โดย หาต้นมะม่วง มะม่วงนั่นเลย มะม่วงแอปเปิ้ลพร้อม แล้วก็น้ำดอกไม้ แล้วก็เขียวเสวยมาปลูก เอาไว้ไปใช้เขียวเสวย ฮะ เขียวเสวยเอาไว้เลี้ยง เขียวเสวยกับมะม่วงมันนั่นเด้ บ่เอาแล้วมะม่วงมัน มะม่วงมันได้แสบ บ่าวมาบ่นาครับ บ่าวมาก็ เอาปลูกแต่มะม่วงมัน บ่าวก็ อย่างเดียวมะม่วงมัน อยากได้อยู่ บ่าวก็สิไปซื้อไปปลูกอยู่นาก่อน แล้วก็หมากมี่ หมากมี่พร้อมเนาะ หมากมี่กับหมากขนุนพร้อมเนาะ ทุเรียนปลูกบ่ได้ติ ทุเรียน เคยกินหมากทุเรียนอยู่บ่น้องเตี้ย เคย เคยบ่ โอ้ย อาจารย์เอามาให้ตอน โอ้ กินแล้วก็คิว ๆ คิว เฮาบ่ได้กินเลย ให้ป้าให้แม่ตู้กิน นะ แม่ตู้ก็บ่กิน แซ่บมหาแซ่บยังว่างั้น เอาไปให้เขากิน น้องบ่มัก บ่เคยกิน บ่มัก ตอนเที่ยงกินข้าวยังตอนเที่ยงนี่ บ่ฮู้บ่ แบบเดียวดิ้นเนาะ แบบดิ้น อันไม้ต้นตอกแบบกระโปงกระป๋องคือน้องไพวาแท้นี่ ถ้าเป็นเมืองอยู่พุ้นหมู่เดียวกันนี่เว้าได้นี่ ดิ้นนำกันได้เฉยเด้ เห็นอยู่บ่ ฮะ ฮะ เห็นอยู่บ่ลูกบ่าวน่ะ ฮะ โอ้ย เจ้ายังบ่เห็นเลยนี่ น้องแพรวา อันนั่นน่ะ อันมื้อวันพฤหัสน่ะ อันมื้อ วันพฤหัสบ่หรือวันศุกร์ บุญบั้งไฟ เออ เจ้าเมืออยู่บ่ล่ะ บ่ คือบ่ได้เมือบ่ บ่ได้เมือ อ้าว ตู้พาเมือบ่ มีคนขับรถบ่ ตู้ขับรถบ่ได้ อ๋อ ตู้ขับรถบ่ได้ บ่แซนแจกน้ำบ่ อ้าว บ่าวพร้อมนี่แหละ ทางแจกน้ำอยู่ในงานบุญบั้งไฟนั่น เขาเจ้าดึงแข้งดึงขาบ่าว เอาคันนานา เขาเจ้าเอาลงหมู่น่ะวัดแอว คุมเขามาบ่ เขาเจ้าจะเหยียบหัว เออ บ่แพ้เพิ่น ชิงเขามาบ่ คนหลายน้องเตี้ย โอ้ย เสียทีน้องเตี้ยบ่ได้เมือนำเนาะ เอาเมือเอาเบิดรถเลย โอ้ย น้องเตี้ยเมือก็พอดีเขา น่า เขาเจ้าชิงหามออกไปแล้วแหละ เบิ่งบั้งไฟพู้นแหละ ม่วนเด้ พู้นแหล้วบัดนี้ หลายปีพู้นแหล้วบัด ปีหน้าปีฮื้อพู้นแหล้วบัดนี้ ปีหน้า แม่ยังสิมาอีกอยู่เด้ ยังสิมาอีกอยู่บ่ โดย มาหึงปานใด มื้อขึ้นเฮือน เออ มาขึ้นเฮือนนี่บ่ โอ้ เนาะ ดีใจนำซะ น้องเอ้ย เจ้าก็มาคือกัน มาแล้วเนาะ ขึ้นเฮือนน้องเตี้ยคนพิเศษสิบ่มาเนาะ โอ้ มาขึ้นเฮือนน้องเตี้ยนี่แหละ โอ้ งามครับ บ่แซนบ่เห็นนางฮู้อยู่บ่ นะ เขานั่งอยู่ด้วยนี่ เมื่อกี้เนี่ย เอาไปเนี่ย นั่งดินกับน้องไพว่านี่คักพู้นแหล้วแบบนี้ พากันดินเบิดมื้อเว้นแหละ ดื่มข้าวดื่มน้ำพู้นแหละ ไปซะพี่น้องเนาะ มื้อนี้ก็มาอัปเดตเบิ่งเฮือนทางของน้องเตี้ยอยู่เนาะ ก็ดีอกดีใจนำเพิ่นเนาะ ทางช่างเพิ่นก็เฮ็ดได้ไวอยู่พี่น้องเนาะ เอาอยู่เฮือนเฮาก็ลิ้น แต่ว่าฝนสิตกบ่จักตอนเที่ยงนี่เนาะ เอาพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเพิ่นก็อำลาพ่อแม่พี่น้องไปก่อนแล้วเนาะ สบายดีแล้วน้องเตี้ย สบายดี เนี่ย โดยพบพ้อกันใหม่พี่น้องเนาะ ผิดพลาดประการใดก็ขอโทษขออภัยเนาะ ขอขอบบุญขอบคุณ FC พี่น้องเบิดทุกท่านเนาะ ที่เข้ามาติดตามรับชมเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทางบ่าวเผยไปเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เด้อพี่น้องเด้อ เอาหลังจากจบคลิปนี้ก็พากันออกไปกินข้าว แล้วก็อันนี้ทางบ่าวแซนเพิ่นว่าสิออกไปซื้อเตียงเนาะ เตรียมไว้ขึ้นไปให้ทางไอ้แก้วพี่น้องเนาะ ไปซะพี่น้องเนาะ ผิดพลาดประการใดขอโทษขออภัยเด้อพี่น้องเด้อ บ๊ายบาย สบายดี สบายดี